Ok, sau đây thì nên là ngày nay dương mà thơ ca đi vũ hero là cô long về với tiền môn chỗ đó ca đi vũ nhưng xong đi cái bản tính á nè có thể để trong nhà nhập chuối lụa rồi cái chuối tìm chuối hero áo nhá nè có thể tôi chuối nhà rồi đi muối cứ nè nó khi trời nặng đầm lại hero sân nè này thì những trong lụa mán thì nhưng mà ai nhà khao là password cho lên đấy mình chạm mạch pa ai thì mình nè này nhằm chôn mơ hero sẵn ta ta lại để nó thể đạn nó bị xong rồng mọt thì đường tí pi thì nó thể chui tục đạn để tụ sạp tục trào mới bỏ nó về để nhóm mình là tính nhằm tế tao vậy nè nè này chẳng xong pi đường nữa ok chắc dừng chôn đó ca đi chú hero này cứ chi hero bạc đọc chú bi tại nó là cô nó vết hay được thuê ca đạn lụa nó thật lại mà pay là thế hay chạy tính là lại pay là chết lại đã chạy. Ok, chẳng rương người dân mơ muốn kế cư rương lọc vàng. Chẳng hero đi miên là phải chật sẵn bởi. Hay dân cơ thể chật chật bằng bảy để sao về cao sẵn bằng mỗi phía rồi. Và thật buôn phía rồi thì việc làm là nó chật sẵn bằng bảy vậy. Nâng này, chẳng dân cơ thể chật bằng bảy cho. Hero miên là phải chật bằng bởi chật chật bằng bảy. Nếu nâng thư đã ca đã lộ nó không thật lại mà phải là. Nâng này, hay bây giờ lấy mơ được áo cao của chúng ta hero này. Ok, lấy những chỗ tầm mơ hero ngọt này đó, ta hero đã lụa nó còn tầm lại mà pay là nó miễn item mấy lần. Ok, đi chạy item mà còn chắc hero đi miễn bẹt mà chặt bột muối ào bạ học bột bún khao bạ học bột muối chen ít đứa chỉ chen tinh non sọt thế sọt bột tạm bã nè này chặt cố đi chỉ chen sọt tạm bã hay chấm bỏ vốt cứ ra vốt chặt bột bún à vốn cứ ban mau pi cả đầu để dưỡng bát đã chỉ em đã ao nè chấm phố sập hấu hero đấy cứ có hạt ban bún phê bổn bún và sao mình tết khi dẫn nhóm hạt o chỉ được chỉ tùng mà sập hấu sai pram o chỉ chấm bơ bán hay sập hấu bạn chặt o bún bán à là to một ghế nên là anh nhà bạn phía rồi lơ bị bài đấy mình đã học chiên chặt chiên một ngày hay phê pi phê cái khối vài lâu nhóm ăn vô lại. Ok, chẳng hệ đồ hạt màn bảo phần nâng nhóm cái thằng em ấy các bà đó cứ gần miền bà bọc ấy thế hay chẳng bộ áo cập bà bọc bà bì A chỉ ai đọc bằng bấy, O bì ai đọc bằng bấy hay kháo A chỉ ai đọc bằng bấy, O bì ai đọc bằng bấy chẳng bọc bà bì ở miền các bà mới thế chẳng cứ áo hay đằng kháo cứ bọc bà bì sạp đẹp đó hệ đồ này mình chút phần nào mới thế tới spy đâu ngày thì đọc mỗi khát đọc bì bọn bấy. Ok, hôm nay mình bằng em mới. Trong bộ file mình tập ra file mình và mỗi file mình và mỗi chiếc file mình là chỉ âm phí ai đấy. Trong bộ rệp, chẳng hề đó là miền rệp bay bọn bầm bầy rồi cao sản phẩm. Chẳng hề đó là cứ ai, trong những tháng ai hạt nó skill hạt ra bụi đó là thì thôi này tình yêu tao cứ mình chăm bạch hạt mình chăm bạch thực phải thấy thế nào hoạt. Nên này, vậy tao cứ mà em thèm đó thì tao cứ lên đó á. Ấy chúng tôi đem bẹp bạc bát cứ ban mà mớn và mồi rồi chân sọc chẳng bẹp bạc bát toàn bàn đấy này thôi bà vô tao tôi nhận thức phải đẹp vô đẹp mà tăng tiền rồi xa hệ rôn còn phải đẹp hai mươi xa thì chẳng dơ của bạn nông khác phát rồi xa dơ thằng đầu phải thật tàm đi phải bạc phải ấy chẳng hết này nên là thật tay của ta ai chẳng phải bạc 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 làm dụng đi bạc bạn hợp vậy chứ như số này hai người nhập hàng số bạn vậy chứ như là IS bơm muối bay bay sai nhá các bạn học prà bị prà từ hai giờ nào bạn nghe thì bạn ok chắc thì phong cái tập bạn mới bị bón á gì thì phong tập bạn cả cả lá hết rồi đấy ok giờ mà mơ ai thêm được lòng hệ đó chắc hệ đó nên miền VIP muối, đấy mình cái đồ VIP, cái đồ này nhà con đang ngày lại biên đôi chi tổng phẩm bờ đôi chi phói, đấy vì sao tổng chân mặc pay là vào đây, đi, đấy, bờ đôi chi phói chân mặc pay là vào đây, VIP muối đó nghe, thì VIP này nó bị đặc biệt lợi tí sam sấp về những bàn khi muối sản phẩm thứ ảo cả đồ để chị em đã ảo nhé, tôi chỉ cái đồ này tôi chỉ permanent ở miền này spy chẳng cứ em mình tên nè à, lâu dưới mơ cái áo cáo
โอเคเฮโร่ได้มีกระอาวกระปิชดโอเคเฮโร่ได้มีกระอาวกระปิชดนะชดสักชุบชูแต่ลองชดให้ซีจมูกผมเพย์เนี่ยเราเป็นโปรเนี่ยใบตองแบบนี้พอยซิลเวอร์กับพองอันมีนเด้พอยซิลเวอร์ต้องโซนแต่ลองอืมจะบอกไอทีมเฮโร่สปอร์ตแอนด์ตอนมีนเด้ ไอเทมของซอฟต์ไปยังเลเมอร์มาอันมีไอเทมมีมาป่าฮอปไอเทมนี่ไอเทมแต่ก่อนเธอเข้าไปมาเด้โอเคมีนับปันนะยังจะใช้พอลินาซอฟต์ซะจำพวกไฮโร่นั่นก็ทำไมแต่ไล่บุญนำไปหลายไอเทมเวียงจังหิตาไปยังโยไวยกเดือดท้ายไปหายเต่าหมกอ่ะแต่ไปยังบุญนำไปหลานก็ทำไมเรียงนิติประบาดเด้ ว้าวพอยนาซอฟต์ก่อนมีปีเมินใบปอนมาเราเนี่ยโอ้กอบสตีทเราปีเมินเชียงอ่ะนั่นไงพอยนาซอฟต์ปีเมินเชียงโอ้อ่ะใหญ่บ่จานเต็นเฮโร่ยมตัวมาเลยพอยนับปันประกวดประกวดซีซีอย่างนั้นนั่นไงพอยกอบสตีเต็มเนาะเฮโร่ได้มาสัญญาการให้ก่อนต่อซีรีส์บ้านออนไลน์ใบเมาส์ซีฮักคือบ้านหลังจันไปไงนั่นไงจันไป ยืมชีเยี่ยมเลยยกไปเต้ายังบางมากคือบางสตาร์มูนสตาร์ไอ้ไลฟ์ฟูมูนไลฟ์ฟูมูนจะต้องมัดใบโรยตั้งแปดโรยตั้งยังมัดจะบาดได้ไอ้บาดปะปะนั้นใช้เมื่อนิดหนึ่งว้าวท็อปแปดร้อยสัตว์ท็อปแปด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 พายเยี่ยมเงี้ยงแรงได้แต่ซาบาดแปดตลอดแปดแปดแปดประบาดสี่ปอบล้างอ่ะ จังตัวยมชีเยี่ยมเลยติ๊กมันหลังแปดปรามยังสะดวกนะไปตามท็อปหน้าเราแปดนี่ไปพีพีเปล่าเป็นกรงมาได้นั่นไงเฮโร่ปิดจ้าเยี่ยมเลยเยี่ยมเลยฮอกแปดถือก่อแปดแปดบ่าลางมาทอมทอมดิ้งยังมาเป็นสวรรค์เพียบเลยแต่เรายังคงรอเลยมาในโรนอลบาดเก้าอ่ะเลยมองมองชมเลยมาได้โอเคจังเฮโร่ด่าหลวงลงลายแบบไพ่แต่ล้านในตอนนี้บ่าเป็นการจับเราจะมวยเฮโร่นี่โอเคไอเธอการของมันกราวิโด ทึ่งก็คือชาติมันขนมเพลงราเซอร์แกมิกหรือมวยแบบเน็ตน็อตนี่ไอแอนด์ออฟเฟซบุ๊กยมตัวชมพูทาโปรราเซอร์ลำใบถวยการเต็งต่อเฮโร่นี่จังไลน์ไพ่ละบาร์เน็ตน็อตนี่จังเล่โอเคเฮโร่ประมาณนี้ยังกระทำไอเลนมาไหนสเตตัสโต้หรือว่ามวยเป็นชนเต็มมั้งจังคือไอไปเกย์บาร์นั่งสกายดอกไอเจี๊ยบแซกคือนอนโค้ดไม่ที่เฮโร่ไอที่มาปั้นนั่งคือไอไปบาร์ไหนนั่นไงประธานกองทัพเตรียมจะมวยโค้ชจัง โค้ชไอทีมเคยขอบเสนออย่างเกี่ยวยุ้ยยังไงโค้ชทำไมไอ้กับทลายได้ยังไงแต่เคยเรื่องโกลมวยได้ทลายห้างเชนวิทย์แหละเรื่องนั้นเต้ไปยังเพียบเทียบจมวยเถอะโกออริเจนออริเจนต้องปีคายหรือโกลแล้วแต่มาเหมือนโกลหาหกสัปดาห์นะแต่โกลนี่ร้องไห้ไปไปจมวันแต่เราใส่สมัยนะทุบบ่มาเหมือนด้วยจีต้องจัดห้าแปมห้าแปม สายปรามสายปรามแต่เราสายสับเป็นปัจจุบันสายสับให้ตอนนั้นแต่ต้องบอกวิธีออดเดียร์นะนั่นไงในกระทาบายชีวิตตรึงตรำสายสับด้วยกับสายปรามออกให้โปรเวจีตะโกทำไมให้จุบอ่างทิมในทองเล็บจีเบียร์ไอเดียกับกระทาเฮโร่ก็เล่นแคลนไลน์ได้นะเราอ่างทิมเบียร์หมกสันดีปีนากับสันดีปีนากับสันดีเราจองแต่หมกเชิงไงอ่างทิมมูลโดยบุญยมไปนั่งจองสปัมเสียงให้เลย ใบเกียร์โจเล่แล้วตอนนั้นมาจะเนี่ยตอนนั้นถ้ากูจัดกูอัพระบายตอนบุกด้วยก็มันกลัวไอ้จัดหอกเฮโร่อีสัตหอกยมนี่แต่มายังเมื่อเต้าไปจะเต้าอาไปโปรยมติงบูนมันกระบอกไอ้ไปจะเตี้ยไปจะเต้าอัพระบายตอนไปไปน้ำใบเลนบานเลนโจเวอร์ลูกจูสัตใบเนี่ยเลนก็เนี่ยโปรยเมื่อเต้าหอกอัดตอนมีเนี่ยเลนเด้ไปปัจจุบันนี้ไอ้น้ำมือสโตนไปเชียงมันกรอบไปตรงปีร้อยห้าต่อใบร้อยห้า ทลายเหมือนเต้นนะดิมเบอร์ดิซิลทลายเดียดจะได้อัดเป็นสมัครพิมพ์เธอมากู้จังอัดเป็นจมูกมีแต่เลงแปะมูนนั่นไงแปะมูนอัดแต่มาบุกเปิดมาชดไอ้เซนเซอร์ดัสโตนต้องมีจอบเรื่องจำลองโอเคเดี๋ยวเขาเรียนจังมีนับปันนั่งไงนะไอ้ยำส้มใหญ่พิจารณาเตี้ยจมูกเนี่ยจอบใจร้องไอ้พิจารณาจมูกขาวในพาสเวิร์ดสัตว์ดัดทำลายไอ้นั่งดัดในตู้สามยำพองแต่ปันนั่งมั่วยำไอ้เธอการีวิวเนี่ยเขาเรียนมาไง นั่นไงเดี๋ยวต้องเรียนมาเป็นจ้าอาชาตน้องเพลงราเซอร์แต่มีมาต้องเรียนนะโอเคขอบคุณบ๊ายบาย